해명순이 동축원 입겠습니다. 눈을 감고 갑창하면서 발언하시겠습니다. 마음속으로 본인들도 동축 온 우리의 광룡 비춰주시는 부처님 모학사 동굴절 불자들이 한자리에 모여 일심으로 마음 모아 각장하고 부처님께 기회할 수 있는 도량을 베풀어 주신 크나큰 은혜에 감사드리오며 온 우리의 모든 사람 행복 가득하길 바라옵니다. 시방세계 부처님과 불고살댕께 머리 숙여 모학사 동굴절 불자들이 지극한 마음으로 축수 발언합니다. 건강한 가족과 무탈함을 소원 발언합니다. 더불어 사는 모든 이들이 평강할 수 있도록 발언합니다. 오늘 이 도량에 오신 모든 불자들의 소원 성취를 기원합니다. 우로로 나오니 행복은 멀리 있는 것이 아니옵고 저희들이 있는 이 자리가 행복자리임을 알아 사랑으로 호듬어주고 감싸 안으며 정성으로 마음 다하여 주시옵소서 고량광불 부처님과 피로 오늘 이 도량에 오신 불자들은 어역비 보시사 두루 살펴 주옵소서 모학사 동굴절 모든 불자 앞날에 부처님과 피와 광련이 항상 충만하게 하여 주시옵고 모학사 동굴절 불자 가정에 웃음이 집 밖으로 멀리 퍼져나갈 수 있도록 하여 발언합니다. 부처님의 품 안에서 마음 다스릴 수 있는 용기와 희망을 원하오며 모학사 동굴절 불자 가정에 언제나 옳고 바른 일들만 충만하게 하옵소서 자비와 사랑을 베풀 수 있는 모학사 동굴절 불자들이 되게 하옵시고 바람위를 행할 수 있는 지혜를 주옵소서 오늘 이 자리에 오신 통참 불자들은 무량광불 부처님 전 축소 바른 하옵니다. 불자들은 머무는 곳마다 정토이 옵고 수명이 다여서는 극락세기에 왕생하여 무량여수들 친결하고 함께 성불하게 하옵소서 나무소가 모니붕 나무소가 모니붕 나무소가 모니붕 나무소가 모니붕 나무소가 모니붕 나무소가 모니붕 나무소가 모니붕